มีคนถามผมว่าล้อใหญ่ขนาดนี้จะยกไหวเหรอ บอกไว้เลยก่อนนะครับ ว่ากระสอบมันกระสอบเผือกอยู่บ้านข่อยมันหนักกว่านี้ซ้ำครับ ยกกระสอบข้าวโพด 30-40 โล 50 โลก็ยังยกขึ้น อย่าว่าติยางส่ำนี้สิยกบ่ขึ้น ว้าย เบิดคำสิเว้าโลดแล้วบาดนี้ แต่สิว่าไปมันก็ใหญ่อีหลีแหละล้อเนาะ ขอบ 20 แล้วก็มาใส่ยางแบบยางโฟร์วีล ยางใหญ่ ทั้งหนักทั้งใหญ่ก็แม่นอยู่ ก็บ่ผิดดอกที่ลูกค้าสงสัยว่า เอ้ย บักน้อยๆ นี่มันสิยกขึ้นบ่วะ เปลี่ยนไปสี่เส้นก็แทบเบิดเหื่อเบิดแฮงพู้นล่ะครับ อันนี้ก็คือลูกค้าเอายางมาเปลี่ยนนะ ก็หลายมื้อหลายวันแหละ เป็นเดือนแหละ คลิปนี้ก็บ่ได้เอาลง บ่ได้ตัดลงจักเทื่อ มื้อนี้ก็เลย อ่ะ คิดไปคิดมา เอาจัดให้เพิ่นเบิ่งจักบาทก่อนนะ เอาล้อใหญ่ๆ ก่อน เพราะว่าของใหญ่น่ะ ไผก็มักแด้ของใหญ่ ปกติแล้วแต่ละมื้อแต่ละวันก็สิมักถ่ายแต่มอไซค์เนาะ เพราะว่ามอไซค์มันถอดหลายอย่าง รื้อนั่นรื้อนี่ออก ก็เลยถ่ายมอไซค์เล่นเนาะ มื้อนี้ก็เลย เอ้า ล้อใหญ่ๆ มา ก็เลย อ่ะ เอาล้อใหญ่นี่แหละ ให้หลายๆ คนได้เห็นแน่ว่าบ่แม่นเล่นแต่ของน้อยเด้ ของใหญ่ข้อยก็เล่นคือกันเด้นี่ อ่ะ หลังจากใส่เสร็จเรียบร้อยแล้วก็เติมลม ยางเด้งปึ้งเข้า ฝุ่นเต็มหน้าเลยบาดนี้ อ่ะ หลังจากนั้นเฮาก็สิเอาล้อไปใส่แล้วบาดนี้เนาะ มันใส่บ่ได้ยากดอก ยกกรึบๆ แต่คนใส่บ่เป็นน่ะก็ใส่โดนอยู่ดอก ล้อหนึ่งกว่าสิใส่ได้ แต่เพิ่นใส่ผิดข้าง เฮ้ บักห่านี่เอ้ย ใส่ผิดข้าง ใส่ก็เบิ่งดีๆ ติ เดี๋ยวกูขี้คร้านมาใหม่ได้นี่ เอ้ย เฮ็ดงานจั่งใดแนวนี้ ใส่ล้อให้กูให้ถืกข้างได้ จักหน่อยฝนตกถนนลื่น กูลงข้างทางสิเฮ็ดแนวใดนี่ฮะ กูมาร้านมึงรอบสองบ่ได้ได้นี่ กูลงข้างทางนี่ เพราะฉะนั้นใส่ให้ถืกข้าง เพิ่นก็ตืดตืดตืด โอ้ ถืกแล้วลูกพี่ ถืกแล้ว นี่แหละ เขาใส่แบบนี้แหละ เพิ่นว่า ว่าใส่ให้ลูกค้าจั่งใดกะจั่งซั้นแหละ